আরে আনোয়ার, আমি তো তোরেই খুঁজতেছি। কেন হিটলার ভাই, কি হয়েছে? কিতা অইছে না, অখান কও। টেকা যে নিছলায়, অখান মনো আছে নি? মানে টেকা কুনদিন দিতায়, অখান কও। হিটলার ভাই, আমারে আর একটা মাস সময় দেও রে বা, আমি তোমার সব টেকা দিলাইমু। না, না, বাপ ধইলো না, সময় দেওয়া যাইতো নায়। না, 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 আমি আর সময় দিতে পারতাম না। আগে যদি জানতাম আনোয়ার মিয়া তোমার চরিত্র এত খারাপ, তাইলে আমি টেকাই দিতাম না। চাচা, আপনে আমার উস্তাদের চরিত্র জানতে না, আপনে তো জানেন আমার উস্তাদের চরিত্র ফুলের মতো পবিত্র। ধুর মে গাদা, ফুলো অখন ফুল থাকে, কই দুধর লাখান সাদা। আচ্ছা বা, হিটলার ভাই, আপনে আমারে একটা মাস সময় দিন রে বা, তোমার সব টেকা দিলাইমু, হ্যাঁ? কিতা করবায় রে বা, গরিব মানুষ। চক্কর চক্কর করিও না, এক মাসের বেশি আর সময় দিতে পারতাম না। আচ্ছা ভাই, আচ্ছা, আর দেওয়া লাগতো না। ওই, আমি এক মাস পরে দিলাইমু অখন টেকা, হ্যাঁ? যাও, যাও মে। আচ্ছা, আচ্ছা। ভাই, যাইরাম কি, দেখা যাও, যাও। আর ভাই, তুই যাও মে। ওয়ালাইকুম সালাম। কিতা খবর? ভালা নি? কিতা খবর? ভালা আছো নি? ও, ভালা। ওই তো গরুর ঘাস পানি করতেছি, পরিষ্কার করতেছি। ও, খানা মাঝে। না, না, বন্ধ করতে। হ্যাঁ। অয়, অয়, এটা তো ঠিক আছে, এটা বলছি আমি। অয়, অয়, অয়। তুই তো খারাপ মানুষ, খারাপ লোক তো। আচ্ছা, আচ্ছা, ঠিক আছে। তে বিকেলে আইও। আচ্ছা, আচ্ছা। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি, মাতাওয়ালা ভাই? আমরার খবর ভালা, আপনার খবর কিতা? কাম কাজ কিরকম চলর? চলছে, ভালোই চলছে। ফসল টসলের কিতা অবস্থা? ভালো, শুনে নাই লাগে না। না, আইলাম, দরকার আছিল কিতা? অমুক মিয়ার ফুয়ায় তো অমুক মিয়ার ফুড়িরে ভাগাই লইয়া গেছে। ওই, ওইটা তো শুনছি আমি। ওই, আমরা তো গ্রামের মানষে পাঠাইছইন আপনারে, সন্ধ্যায় 5টার সময় আপনার যাইতে অইবো কেন? আচ্ছা, আচ্ছা, ঠিক আছে। উপস্থিত থাকা লাগবো আপনার। হ্যাঁ, ঠিক আছে, থাকবো। এটা তো শুনছি, এটা তো নিজে গিয়ে যখন ভাগায় তখন একটু বিচার সিচার অইতে অইবো না নি বা? হয়, হয়। না, এটা তো একটু ভালো দিকে এটা শাসন নিতে হবে, নাহলে তো আর ওইভাবে অনেক ঘটনা ঘটবো। এটা আচ্ছা, তে ভাই সাহেব, আপনে কাম করইন, ফসল টসল বালাইলে বালাইন, আমরা যাইগি। আচ্ছা, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।